이번 여름에 꼭 필요한 필수템. 지프리. 요리만 시작하면 땀이 나기 시작하죠. 에어컨은 멀고 선풍기는 자리를 차지하고, 그래서 벽에 걸 수 있는 미니 선풍기를 알아봤어요. 이 조그만 선풍기 하나로 주방 공기가 다르게 느껴지더라고요. 바람도 은근 강해서 만족하면서 사용했어요. 필요할 땐 떼서 거실로 옮기면 끝. 공간 차지도 없고 이동할 때 쓰기도 편하니까 정말 괜찮더라고요. 땀 많이 흘리시는 분들 이번 여름에 이 미니 선풍기 사용해 보시는 걸 추천드려요. 구매 링크는 프로필에 있어요.